กุ้ง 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 พี่น้อง ว้าว ของแซ่บ ของแซ่บ ของแซ่บพี่น้อง กุ้งนี่จะเบิ่ง ป้าด โธ่ ของแท้อีกแล้ว ตัวนี้เห็ดกุ้งเต้น โอ้ย เห็ดแซ่บแล้วพี่น้องเอ้ย เฮ็ดก้อยก็ได้ นี่ มาเบิ่งโชว์สกิลเบิ่ง เด้อ อ่ะ พี่น้อง เออ ข้อยบ่กล้าโชว์นำเด้อพี่น้องเด้อ หัวหน้าเพิ่นนี่ โอ้ สุดยอดแล้ว บ่ให้เว้า พี่น้องเอ้ย ของมักเพิ่น ของมักเพิ่น เพิ่นมักดิบๆจั่งซี้แหละ แซ่บ นี่ นี่ โอ้ นี่กุ้งพี่น้อง โอ้ เอ๊ะ เอา พี่น้อง นี่กุ้งนี่พี่น้องเอ้ย เบิ่งเด้อ FC เด้อ พี่น้อง นี่ที่ด้านไทย นี่พี่น้อง โอ้ แสดงว่าส่ำนี้นี่ โอ้ นี่หลาย หลาย พี่น้องเอ้ย นี่กุ้ง กุ้ง หลาย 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 พี่น้อง ใส่พี่น้องเด้อ โอ้ ตัวบักใหญ่ บักใหญ่ พี่น้อง นี่ แซ่บ แซ่บ เอา สบายดีพี่น้อง วันนี้พบช่องดิสแนลเนาะ เฮาสิไปขุดอวนเนาะทุกคนเนาะ นี่มาสองคนนี่ มากับหัวหน้า หัวหน้ายูทูบเบอร์เนาะ สบายดีพี่น้องเอ้ย ยินดีต้อนรับ FC ดิสแนลเด้อพี่น้องเด้อ พบกับบ่าวทองสมุทรเนาะพี่น้อง ไปจั่งใด๋เขาก็ว่าหนาวๆ หนาวๆนะพี่น้อง แบบ ลงแล้วเนาะ งมหอยบางอย่างนะพี่น้อง จักบ่อน ลงมาแล้วสองบ่อนเนาะ แต่ว่าบ่หมานปานใด พี่น้อง สิลองรอบนี้ก่อนพี่น้อง กันถือหม่องหั่น โอ้ย ได้หลายกว่า แม่น พี่น้องเอ้ย แบบบางอย่างนี่เนาะ อย่าลืมพี่น้องเนาะ อย่าลืมกดติดตามเด้อพี่น้องเด้อ ติดตาม กดไลค์กดแชร์เนาะ กดติดตาม เพื่อกำลังใจในการคลิปต่อไปทุกคนเนาะ อ้าว เอาสิเริ่มอันนั้น ถ้าว่าตอนนี้ก็สิเริ่มออกงานเนาะ สวัสดีครับพี่น้องเอ้ย เอาเนาะ หลังจากที่เฮากลัวกวด เฮาสิมาเบิ่งนำกันว่าสิได้หรือบ่เนาะทุกคนเนาะ อ่ะ มาลองลุ้นนำกันพี่น้อง มาเปิดเบิ่งพี่น้อง นี่ โอ้ อ่ะพี่น้องเอ้ย เมื่อยบ่เมื่อยเนาะ หลังจากที่เฮา ได้หรือบ่ได้พี่น้อง เปิด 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 เปิดเบิ่ง เปิดเบิ่งยามแลง เปิดเบิ่ง ปาดโธ่พี่น้อง โอ้ย กุ้ง กุ้ง กุ้งพี่น้อง ปาดโธ่ ของแซ่บ ของแซ่บ ของแซ่บพี่น้อง กุ้งนี่จะเบิ่ง ปาดโธ่ ของแท้อีกแล้ว ตัวนี้เห็ดกุ้งเต้น โอ้ย เห็ดแซ่บแล้วพี่น้องเอ้ย เฮ็ดก้อยก็ได้ นี่ มาเบิ่งโชว์สกิลเบิ่ง เด้อ อ่ะ พี่น้อง เออ ข้อยบ่กล้าโชว์นำเด้อพี่น้องเด้อ อันนี้ก็ขออนุญาตนำเด้อพี่น้อง เพราะว่ากินกุ้งนะ กุ้งดิบแบบนี้บ่ได้เนาะ ถ้าเฮ็ดก้อยเฮ็ดนี่กินได้อยู่ นี่ก็ โอ้ แซ่บ แซ่บ แซ่บพี่น้อง หัวหน้าเพิ่นนี่ โอ้ สุดยอดแล้ว สุดยอด บ่ให้เว้า พี่น้องเอ้ย ของมักเพิ่น ของมักเพิ่น เพิ่นมักดิบๆจั่งซี้แหละ แซ่บ นี่ นี่ โอ้ นี่กุ้งพี่น้อง โอ้ เอ๊ะ เอา พี่น้อง นี่กุ้งนี่พี่น้องเอ้ย เบิ่งเด้อ FC เด้อ พี่น้อง นี่ที่ด้านไทย นี่พี่น้อง โอ้ แสดงว่าส่ำนี้นี่ โอ้ นี่หลาย หลาย พี่น้องเอ้ย นี่กุ้ง กุ้ง หลาย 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 พี่น้อง ใส่พี่น้องเด้อ โอ้ ตัวบักใหญ่ บักใหญ่ พี่น้อง นี่ แซ่บ แซ่บ แซ่บพี่น้อง รอบที่สองพี่น้อง จังหวัดค่ำเนาะ รอบที่สอง นี่ โอ้ ได้อันนี้ ปลาซิวหลายรอบนี้เนาะ นี่ปลาซิวพี่น้อง กุ้งได้หลายเติบ คิดว่าบ่นึกบ่ฝันว่าสิ อ้าว พี่น้อง นี่ พี่น้อง ปลาสังนี่ นี่พี่น้อง เอิ้นว่าปลาสัง ปลาแคเดิดเนาะ บางคนก็เอิ้นว่าปลาอันนั้นสัง ปลาหนวด ปลาหนวด บางคนก็เอิ้นว่าปลากระแตบ นี่ปลากระแตบทุกคน และบัดพี่น้องทางบ้านเด้ เอิ้นปลาหยังเนาะ คอมเมนต์ใต้คลิปเลยพี่น้อง นี่ เคยเห็นบ่พี่น้องนี่ กุ้ง ปลาแต็บ ปลากระแต็บพี่น้อง ข้อยว่าบ่แม่น ข้อยว่า ปลาหยัง ปลาแตด ปลาแตด แน่ นี่เด้พี่น้อง ปลาแตด นี่พี่น้อง นี่ อันนี้ทางบ้านเอิ้นว่าปลาหยัง ปลาคับคองเนาะทุกคนเนาะ นี่ บาดทางบ้านเอฟ ปลาซี เด้อก็เอิ้นว่าปลาแตด ทางเอฟซีเด้เอิ้นปลาหยังเนาะนี่ เป็นขาวๆ นี่ทุกคน นี่พี่น้อง เขาเอิ้นว่าปลาอะหยัง คำคอง หรือว่าคับคอง เก็บ เก็บ เก็บพี่น้อง นี่หลังจากที่เรากวดลงยาเนาะ โอ้ ก็ได้กุ้งหลายเติบ เซาะอีกอย่างหอบหนึ่งเนาะทุกคนเนาะ ว่าหอบนี้ยังบ่ทันพอใจเนาะ สิเอาอีกหอบหนึ่ง รู้สึกว่าหนาวเนาะพี่น้องเนาะ โอ้ ได้กุ้งหลายพี่น้องเอ้ย บรรยากาศก็หนาวๆ เนาะ เพราะว่าโลกนี้ก็ช่วงลมเนาะ นั่น ช่วงนี้ก็อากาศ น่าจะเป็นฤดูนะ หนาว ฤดูหนาว ฤดูลมเนาะ ฤดูเดือน 12 พี่น้อง เดือน 12 ใกล้จะหมดแล้ว ใกล้จะหมดแล้วพี่น้อง ก็สิต่อเดือนเจียงเนาะ ก็สิต่อเดือนหนึ่ง เดือนหนึ่ง ทางภาษาบ้านเอิ้นว่าเดือนเจียงเนาะ แล้วเราก็สิมาฮอดอีสัง เขาดาวน์เนาะ ปีใหม่ ปีใหม่ ปีใหม่สากล ปีใหม่ใกล้จะมาถึงนี้เนาะ โธ่ จนว่าบ่มีเวลาหาเงินเนาะพี่น้อง มีแต่บุญ โอ้ จังได๋ก็ว่างาน จังได๋ก็ว่างาน ว่างาน จังได๋ว่างาน แต่จังหน่อยนี่มื้ออื่นมื้อก็ว่างานอยู่นอกเนาะ อยู่วัดนะ งานซัง เอ้า เจ้าบ่เห็นบ่ บ่เห็น งานอันนั้นนี่ งานเฮ็ดบุญ บุญอยู่วัด จักบุญหยังเนาะ บ่ทันฮู้ โอ้ บุญ ผ้าป่าบ่ หรือว่าบุญ ผ้าป่า สิแม่นมา เฮ็ดบุญอยู่วัดนี่แหละ มีทั้งองค์การจัดตั้งทางเมืองเพิ่นก็มาเนาะ ทั้งสังองค์การ สังองค์การ คือหยัง อปส บ่ วันที่หยัง วันที่ 1 บ่ เออ สิแม่นวันที่ 1 แหละ ปาดโธ่ นี่ฮอบเด้อทุกคนเนาะ โอ้ย คือกลายบ่ได้ไป เอาจุเนาะ แต่ว่าฮอบต่อไปอีกสิได้ถ่ายพี่น้องได้เบิ่ง อ่ะ ว่า อ้าว พี่น้อง ฮอบสุดท้ายเนาะพี่น้องเนาะ เปิด เปิด อ่ะ พี่น้อง ตัวนี้ก็ฮอบสุดท้ายพี่น้อง ก็เดิกแหน่หน่อยหนึ่งเนาะ เดิกประมาณอยู่จักประมาณ 6 โมงปลาย ปานจะเข้า 7 โมงจักหน่อยเนาะ โอ้ โอ้ คัก ตัวนี้คักเนาะ ฮอบเดิกพี่น้องเอ้ย นี่ หัวตำกันเนาะพี่น้อง นี่ โอ้ หลายเด้อพี่น้องเด้อ นี่ โอ้ นี่พี่น้อง มาน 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 พี่น้อง โอ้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  คักเลย บ่บอกไผเด้อ ว่าหม่องนี้มีกุ้งหลายบ่ มีกุ้งหลาย บ่บอกไผ นี่ ตัวใหญ่แฮงทุกคนนี่ ตัวไข่ไข่นั่นนะ คนว่า คนแถวบ้านนี่บ่ได้บอกดอก อย่าเบิ่งเลย มา เอาคุมา โอ้ย พี่น้องเอ้ย นี่ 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 โอ้ คักๆ แล้วนี่ นี่ ปาด ตัวไข่ไข่ โธ่ ตัวบักไข่ไข่นี่ นี่ นี่ กุ้งพี่น้อง เบิ่ง เคยกินกุ้งแล้วพี่น้องเอ้ย ยัดเบิ่ง ยัดเบิ่ง อุ้ย สิว่าฟอก่อน อุ้ย บ่แซ่บจะดี เป็นจังได๋ แซ่บ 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 นี่คืออันนั้นลัง แต่อันนี้สองเทื่อ กวดเนาะ แม่น อันนี้ฮอบที่สามพี่น้อง เป็นฮอบสุดท้ายเนาะ คือว่า โอ้ แล้วก็อยากค่ำพี่น้องเอ้ย มันค่ำแล้ว สิได้เมือเฮ็ดกิน เฮ็ดแนวกินแนวอยู่เนาะ อยู่เฮือนเนาะ นี่พี่น้อง เก็บ เก็บ เก็บพุ่นน่ะ มา มาพี่น้อง มาเก็บซอยเด้อพี่น้องเด้อ พวกเอฟซีเนาะ ทางบ้านเนาะ เป็นกำลังใจให้เด้อพี่น้องเด้อ ขนาดว่าหนาวก็ยังอดได้เนาะ สู้กับเนาะ การทำมาหากินของเฮา ไปบ่ถึกหม่องนะพี่น้อง บางอย่าง ไปถึกหม่องนี่ไปบ่หนีโลดนี่ โอ้ ได้ ได้เรื่อง ได้แต่เฮิงแหละ นี่พี่น้อง โอ้ กุ้งตัวบักไข่ไข่ไข่เนาะ เฮ็ดแจ่วพี่น้องเอ้ย คักโลดได้ คันผู้มัก คือเพิ่นว่าแหละ ของแซ่บเนาะ ผู้มักเนาะ มักต่างกัน คือเพิ่นว่า โฆษกเพิ่นว่าก็ได้ บางคนก็มักแจ่ว บางคนก็มักลาบ บางคนก็มักก้อยเนาะ คือผู้สาว ผู้หนึ่งก็มักซอยจุก็มีเนาะ คือผู้สาวบางคนก็มักคนอ้วน บางคนก็มักคนจ่อย จ่อยเนาะ ผู้หนึ่งก็มักสาวน้อย ผู้หนึ่งก็มักสาวใหญ่ ผู้หนึ่งก็มักแม่ฮ้างอีกก็มีนะพี่น้องเอ้ย แม่น เดี๋ยวนี้ส่วนหลายแม่ฮ้างเนี่ยมันดังอีกเนาะ ถ้าเว้าเรื่องแม่ฮ้างนี่ แม่ฮ้างเนี่ย โอ้ บ่อยากเว้านะ บ่อยากเว้า คันเว้าแล้วคิดฮอดโตทันนะ ตอนช่วงนั้นนั่นแหละ เฮาก็เคยปะทะมาอยู่ ตอนกินนำกัน ตอนกินนำกัน คิดฮอดดีเนาะ อย่าลืมไปชี้เลย คอมเมนต์เลย บอกเพิ่นมาเก็บกุ้งซอยเด้อ แม่ฮ้างนางหมายว่าก็ได้ ผู้ใดยังโสด ยังโสด มาเก็บซอยแหน่ กุ้ง โอ้ ตัวบ่ใหญ่ บ่ใหญ่พี่น้อง อยู่เฮือนก่อนพี่น้อง ตอนแล้วๆ ว่า เอ้า คือปิดรายการ ปิดรายการแล้วเนาะ นี่ได้เจออีกแล้วพี่น้อง อันนี้เอิ้นว่า บางเฮือนก็ว่าปลากระเดิดอีกแล้วเนาะพี่น้องเนาะ ปลาเต็บเนาะทุกคนนี่ บ่าวเด้ โอ้ ปลาแตด ปลาแตด เดี๋ยวปลาแตดพี่น้องเอ้ย มา มาพี่น้อง มาเก็บซอยกัน ขนาดลองไลฟ์สดเก็บในเบิ่งเนาะ เอาวะ ช่วงนี้ก็ดีนะ จำได้เลย เป็นกำลังร้าง ตอนที่เช้าเป็นร้อยฝ่าย พี่น้อง มา มา เจออีกแล้ว เจอแต่ปลาแตดพี่น้อง วันนาร่างนะเลาะแล้วจ้ะ วันนายังเบิ่ง เบิ่งนั่นนะ เริ่มเบิ่งแล้วเลย นี่พี่น้อง ตัวบ่ไข่ๆ พี่น้อง นี่พี่น้อง โอ้ มีแต่กุ้ง กุ้งอ้อยต่อย ปลาซิวก็บ่หลายเนาะ อ่ะ เก็บแบบถ่ายยาวๆ ไปเลยพี่น้อง ให้พี่น้องได้เบิ่ง ถ่ายหลายบ่ได้ ผมจำเต็ม โอ้ เจ้ามันถ่ายหลายแหละ แต่ไต่ แต่ไต่ เขาสิไต่ ไต่ อายเด็กน้อยเลย บ่อยู่หั่นบ่แจ้งบ่ได้เลย ของเจ้ายังแจ้ง เป็นยังสูงเลย ค่อยๆ เป็นขาวๆ เลย กลางคืนที่นี่ กองเจ้าเนี่ยเป็นขาว เออ นั่น มีอันนั้นนะ แบบหมอกๆ หั่นนะ มันคือไอโฟน ไอโฟนมันก็กระเรื่องมันนะ ครับ ครับ ตัวนี้นี่ไปเชื่อถ่ายกลางคืนมันแจ้ง เออ แม่น ไอโฟนชมอ่ะ แม่น ไอโฟน X ขึ้นไปอ่ะ ไปเชื่อ แม่น แจ้ง โฟน 7 โฟนนี่บ่ได้ดอก สู้ตัวนี้บ่ได้ สู้ตัวนี้บ่ได้ ตัวนี้ถ่ายกลางคืน ได้ ถืกนะ เหมาะสมกับดอกไฟ เออ ดอกไฟ โอ้ บรรยากาศคึกคักเลยพี่น้องครับ ถือว่าลงก็มาเป็นระยะ เป็นระยะเนาะ จังหวะครับ รู้สึกว่า ได้กุ้งหลาย บ่หนาว เนาะ เนาะ จนรู้สึกบ่หนาวพี่น้องเอ้ย จนรู้สึกบ่หนาว จนได้กุ้งไว้หลาย ดีใจแฮง ดีใจ เดิงเลยบ่ได้กินกุ้งนะพี่น้อง โอ้ย โชว์แล้วก็อยากว่าแต่ปีกายพุ้นนะ แต่ปีกายพุ้นแหละ แต่ปีกายพุ้นนะเนาะ ต้นตัวไปกวด ต้นไปกวด ถ้าว่าอยากเบิ่งเขาคอนเทนต์ตอนปีกายตอนเฮาไปกวดก็ไปเบิ่งอยู่วิดีโอก็ได้ อย่าลืมเบิ่งย้อนหลังเนาะพี่น้อง ได้ ช่วงไปแล้วก็ คลิปเก่า คลิปเก่าๆ เนาะ สามารถเบิ่งได้พี่น้อง ทีนี้ต่อไปก็สิเห็นแต่คลิปแบบนี้แหละพี่น้องเอ้ย คลิปแบบบ้านๆ แบบ บ้านๆ บ้าน หากินธรรมชาติ หากินธรรมชาติ อาศัยธรรมชาติเด้ ว่าสิไปออกซื้ออยู่ตลาดก็ งบก็บ่อยากหลายพี่น้องเอ้ย มีแต่ เพราะว่าเฮาบ่แม่นคนพนักงานเนาะ แม่น คนหาเช้ากินค่ำเนาะ คือเพลงเพิ่นว่ากันนะ เนี่ย หาก็ดีคือกัน หากินธรรมชาติก็ อาหารก็ปลอดจากสารเคมีพี่น้อง สองมาก็ประหยัดงบ ประหยัดเงินเนาะ จบลงแล้วเนาะ ใส่ แบบเอาไว้ใช้จ่ายแนวอื่น ใช้จ่ายแนวอื่นเนาะพี่น้อง การหากินก็หาเองเนาะ สิแหละ หาปูหาปลา หากุ้งหาหอย ตามห้วยฮ่องหนองคลองบึงว่าก็ได้ ก็พอได้กิน ใช้ชีวิตแบบบ้านๆ หากินก็หมานเนาะ ถ้าผู้ใดอยากสนใจก็มาทักได้เนาะ สองหนุ่มสองบ่าวนี่ก็ได้พี่น้องเอ้ย นี่ คนเลือกฮักนะ คนหากินหมาน คนแต่เวียกจะงาน มาทางนี้เลยพี่น้องเด้อ ยังโสดอยู่ ต้องการกำลังใจอยู่ จากโอเอซีเท่านั้นเนาะ นี่ว่าพร้อมสมมุติเพิ่น พี่น้องเอ้ย หล่อก็หล่อพี่น้องเอ้ย หากินก็หมาน เวียกงานก็ โอ้ย ดุ มันเป็นว่าหยอกนั่นนี่ เว้าความจริงเนาะ เพราะว่าเฮาก็เฮ็ดไร่เฮ็ดนา หลังจากเฮ็ดไร่นาก็หาเฮ็ดเวียกเฮ็ดงานนำบริษัทเนาะ หลังจากนั้นแล้วก็คันฮอดฤดูอันเก็บกู้มันแล้วก็เฮ็ดสวนมันพี่น้องเอ้ย เฮ็ดตลอดนะ เรื่องเวียกเรื่องงานพี่น้อง เรื่องเวียกเรื่องงานเนาะ โอ้ สู้กับชีวิต บ่ได้เศร้า ชีวิต ปานนั้นยังบ่พ้นทุกข์เนาะ แม่น ยังว่าบ่ได้ส่ำเขานะ ส่ำฉันเนาะ แม่น เขายัง โอ้ ยังบ่ทันได้เคิ่ง อันผู้มีหั้นนะ บ่ทันได้เคิ่งเขาซ้ำ เขาก็หาเลี้ยงอยู่ชีวิต ได้ส่งมาก็เฮ็ดยูทูบเนาะ พอแบบ คันว่ามีโอกาสเนาะ เปิดสร้างดอกรายได้ก็ โอ้ พอได้ อันนี้ก็เฮ็ด ถึงว่าสิบ่ผ่านก็สิเก็บภาพเบิ่ง เก็บภาพเบิ่ง ในทรงจำเนาะ เนาะ เว้าหลายก็สิเจอของเก่าอีกแหละ เจอมาตลอดพี่น้องเอ้ย นี่ ปลากระแตบ ปลาแตบเอิ้นเนาะ โอ้ หม่องนี้พี่น้องเอ้ย นี่พี่น้อง อุ้ย คลิปข้อยสิบ่ยาวนะวันนี้ ยาวแล้วคลิปเจ้า เว้าหลายก็ ไปจักหน่อยก่อน เสียบหลัง หลังจากที่เฮาเก็บเนาะพี่น้องเนาะ นี่ มีแต่กุ้งพี่น้อง โอ้ คักแล้วนี่ เก็บบางอย่างเนาะ นี่พี่น้อง โอ้ คักแล้วนี่ โอ้ มีปลา มีปลาแตบอีกเนาะ นี่พี่น้อง นี่ ปลา นี่กุ้งตัวบ่ใหญ่แม่ทุกคน นี่พี่น้อง โอ้ มีแต่กุ้งอะหยะโลดพี่น้องเอ้ย ปลาซิวก็ได้บ่หลายเนาะทุกคนเนาะ มีแต่กุ้งพี่น้องเอ้ย เนาะ แม่เฮ็ดก้อยเนาะ เนาะพี่น้องเอ้ย นี่พี่น้อง โอ้ มา มา มาพี่น้อง โอ้ พี่น้อง ถ่ายวิดีโอสั้นเด้อ นี่มาสองคนกับหัวหน้า อ้าว ถือว่าคลิปนี้ก็จบเพียงเท่านี้ทุกคน ฝากพี่น้องกดไลค์กดแชร์เนาะ กดติดตาม เพื่อเป็นกำลังใจในการในคลิปต่อไปทุกคนเนาะ อ่ะ บ๊ายบาย จบส่ำนี้ก่อน